ปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ครับ ลำดับต่อไป ขอเรียนเชิญทุกท่านปากั๋นตั้งอกตั้งใจ๋กล่าวกำสมาทานเบญจศีลพร้อมกั๋นครับ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิพุทธังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิธัมมังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ทุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สาธุ สีเลนะโภคะสัมปะทา สาธุ สีเล ติ ตัสมา สีลัง วิโสธะเย สาธุครับ ลำดับต่อไปนะครับ พระอธิการสะอาด ชินวังโส สมภารเจ้าอารามอธิปติ เจ้าอาวาสวัดหงส์สนุกตันไต จะได้มีเมตตาในการแสดงพระธรรมเทศนาครับ ในโอกาสนี้ขอกราบนิมนต์พระอาจารย์ธนโรจน์ บุญญาโน นะครับ ได้มีเมตตาในการจุดธูปเทียนส่อง จุดเทียนส่องธรรมนะครับ ตี้ด้านหน้าพระสงฆ์องค์แสดงพระธรรมเทศนาครับ ขอกราบนิมนต์ครับ ครับ ลำดับต่อไปขอเรียนเชิญทุกท่านได้ปากั๋นตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเทศนา สุสสูสัง ละภะเต ปัญญัง ผู้ฟังด้วยดีย่อมเกิด พรหมา พรหมาจะ โลกาธิปติ สหัมปติ กัณัญชลี อันทิวรัง อัญญาจะ ทัสสันติ ทัสสะกะตา ปะระจักขะจาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะจะ อาราธนัง กะโรมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวะเน อนาถปิณฑิกัสสะ อาราเม สุตันติ อาทิกัง นิทานะวะจะนัง กำมีต้นว่า เอวัมเม สุตัง นี้หากเป๋นกำแห่งมหาอานันทะเถรเจ้า อันได้สดับฮับฟังมาแต่ณ มุขทวาร พระอู่แก้วแห่งพระพุทธเจ้า อาหากกล่าวว่าแล้วแก่อรหันตา 500 ต๋น อันมีมหากัสสปะเถรเจ้า เป๋นเก๊าเป๋นประธาน เมื่อปฐมสังคายนาธรรมวันนั้น ดังจักวิสัชนาไปหน้านี้แต๊นา เอกัง สะมะยัง ยังมี ณ สะมะยะกาละคาบนึ่ง ภะคะวา อันว่าพระพุทธเจ้าก็สถิตสำราญอยู่ใน ป่าณ เจตวันอาราม อันนายอนาถปิณฑิกะสัตถาสร้างถวายเป๋นตานตี้ใก้เมืองสาวัตถีราชธานีก็มีแล ตี้นั้นยังมีพราหมณ์ผู้นึ่งหากฉลาดด้วยโวหาร กั๋นว่าพระทรงญาณอยู่ในตี้แห่งใด มันก็เข้าไปกราบไหว้ ถามพระพุทธเจ้าว่า ภันเต นะ ข้าแด่พระสัพพัญญูยอดซอย อันว่าคนใหญ่น้อยญิงจาย มีต้นว่าเต้าพญาก็ดีนะ สังมีวรรณะและจีวิตบ่เหมือนกั๋นนะ พ่องก็มีนะ รูปพรรณวรรณะงามล้วนถ้วนนะ พ่องก็มี ฮูปบ่ดีบ่งาม ตุ๊ผังฮ้าย พ่องได้เกิดณ ตี้งาคกุลเต้าพญามหาเศรษฐีนะ พ่องก็ตุ๊กข์ไร้เข็ญใจ๋ คนญิงจายลาง ของนั้นนาก็มีอายุมั่นนายืนยาว หวังหาพยาธิโรคาบ่ได้ ลางพ่องเกิดมาก็เจ็บป่วยไข้ มีพยาธิมาเบียดเบียนบ่ขาด ลางพ่องก็มีอายุสั้นนาน ปันต๋าย ลางพ่องนั้นก็ฮิหอมมาเข้าของเงินคำ ไว้มากนักกั๋นนา จักเอากิ๋นใจ๊เตตานา ก็กลัวจักเสี้ยงเต้าว่าตานี้ไว้นั้นแลนา ลางพ่องก็มีผญาปั๋ญญานา เฉลียวฉลาดจุอันนั้นนา ลางพ่องก็ปึกตันตุจ้าง หาผญาปั๋ญญาบ่ได้ ลางพ่องก็เป๋นคนหูหนวกต๋าบอด อันนาว่าคนตังหลายฝูงนี้จักมีกรรมวิบากสังจานะ ขอพระพุทธเจ้าได้คุณไพโพธิ์เตสนาธรรมะ แก่ผู้ข้าได้ฟังแต่เดิมนา ตี้นั้นพระพุทธเจ้าว่าจักกล่าวแก้ยังปัญหา ได้กล่าวว่า ดูราต้านพราหมณ์ปุคคละญิงจายฝูงใดก็ดีได้เกิดมา มีฮูปมาโฉมนมพรรณวรรณะงาม ดังอั้นนาก็ย้อนว่าจาติก่อนนั้นได้หื้อตาน ฮักษาศีลนาฟังธรรมบ่ขาดกั๋น ว่าได้เกิดมาในจาตินี้จึงมีฮูปงามมาเป๋นตี้หุมฮักแก่คนและเตวดาตังหลายก็เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละผู้ได้เกิดนามานามีฮูปบ่ดีบ่งาม ดูผางฮ้ายดังอั้นนาก็ย้อนนาว่าจาติก่อนนั้นบ่ได้หื้อตาน ฮักษาศีลนาฟังธรรมสักเตื้อนา ป้อยกระตำยังกรรมเอาไม้ หื้อต้านผู้อื่นได้ตกตุ๊กข์ลำบากกั๋นนา ว่าได้เกิดมาในจาตินี้จึงมีฮูปบ่ดีบ่งาม ดูผางฮ้ายก็เปื้ออั้นแลนา ปุคคละญิงจายฝูงใดก็ดี ได้เกิดมานาในตี้ขกุลผู้มีศีลมีธรรมะ เกิดในขกุลเต้าพระญามหาเศรษฐีนั้นนา ก็ย้อนว่าจาติก่อนนาปางหลังได้มีใจ๋ยินดี ซึ่งกุศลกรรมบุญนา มีต้นว่าได้หื้อตาน ฮักษาศีลบ่ขาดนากั๋น ว่าได้เกิดมาในจาตินี้จึงอยู่สุขสวัสดีก็เปื้ออั้นแล ปุคคละญิงจายฝูงใดเกิดมาได้ตกตุ๊กข์ลำบาก หาเข้าของเงินคำบ่ได้ หาได้ดังนั้นนา เมื่อจาติก่อนนามันนามีเข้าของเงินคำมามากนักกั๋นนา แต่ว่ามีใจ๋ตระหนี่หุมหีบ่ฮู้จักกิ๋นจักตานากั๋น เกิดมาในจาตินี้จึงเป๋นคนยากไร้เข็ญใจ๋ก็เปื้ออั้นแล ดูราต้านพราหมณ์ปุคคละญิงจายฝูงใด เกิดมามีอายุมั่นยืนยาว หาพยาธิโรคาบ่ได้นั้นนา ก็ย้อนว่าจาติก่อนนาปางหลังมาได้หื้อตานฮักษาศีลฟังธรรมบ่ขาดกั๋น บ่ได้เกิดมาในจาตินี้นา จึงมีอายุมั่นยืนยาว บ่มีพยาธิโรคานามาเบียดเบียนสักเตื้อแล ปุคคละญิงจายตังหลายฝูงใดเกิดมานามีพยาธิโรคาบ่ขาด กิ๋นยาหลายปากก็บ่หาย อายุก็หมิ่นสั้นนาปันต๋ายนาเล่า ก็ย้อนว่าจาติก่อนเก่าได้เกิดเป๋นคน ได้กระตำมายังกรรมอันนาหยาบจ๊านาหึกนานากั๋นนา ว่าได้เกิดมา ในจาตินี้นา จึงมีโรคาพยาธิมาเบียดเบียนบ่ขาด นา มีอายุก็สั้นนา ปานะต๋ายก็เปื้ออั้นแลนา ปุคคละญิงจายฝูงใดได้เกิดมา มีหูต๋าหนวกบอดนั้นนา เฮาก็ย้อนว่าจาติหน้าก่อนเก่าปางหลังได้เกิดเป๋นคนนา บ่ได้สร้างอกุศลเตตานสักเตื้อแลนา มันหันยังภิกขุเจ้าและสามเณร มาบิณฑบาตนา หันคนนาตุ๊กข์ยากมาขอตานดังอั้นนา มันก็ทะลิแสงอธรรมะเหมือนบ่ฮู้บ่หันนา ย้อนนาว่ามันกั๋วนาจักนาได้หื้อตานนั้นนาแล อาก๋านว่าได้เกิดมาในจาตินี้นา จึงมีนาหูต๋าหนวกบอดนั้นนาแล ดูราต้านพราหมณ์ คนนาเกิดมาในจาตินี้นา เป๋นดีมีเข้าของงาเงินคำมากนัก กั๋นจักกิ๋นใจ๊ยาเตตานนาก็เสียดายยา อาก๋านนาว่าจักตานก็กั๋วเขาว่าของไว้วอดเสี้ยงนั้นนั้น เฮาก็ย้อนว่าจาติก่อนเก่านั้นได้เกิดนาเป๋นคนนา มีเข้าของมากนักนา เต้าว่าตะหนี่บ่เอาไว้ บ่ฮู้จักกิ๋นจักตาน ได้เอาเข้าของเงินคำมานั้นนา ไปเอาฝังไว้ตี้จอมปลวกงาใหญ่เมินมา